กราบพระพุทธหื้อเถิงปัญญา กราบพระธรรมหื้อเถิงความจริง กราบพระสงฆ์หื้อเถิงความดี พระพุทธจ้วยนำ พระธรรมจ้วยแต่ง พระสงฆ์จ้วยแจ้ง หมู่เฮาต้านตังหลายคือแหล่งธรรมแต่ความดี ขอความนอบน้อมของข้าพเจ้า จงปรากฏมีแก่พระสัมมาสัมพุทธเจ้าผู้ตรัสรู้ชอบได้โดยพระองค์เอง ข้าพเจ้าระลึกถึงพระพุทธเจ้ากับทั้งพระธรรมและพระสงฆ์ว่าเป๋นตี้พึ่งกำจัดภัยได้จริง แม้วาระตี้สองข้าพเจ้าระลึกถึงพระพุทธเจ้า กับทั้งพระธรรมและพระสงฆ์ว่าเป๋นตี้พึ่งกำจัดภัยได้จริง แม้วาระตี้สามข้าพเจ้าระลึกถึงพระพุทธเจ้า กับทั้งพระธรรมและพระสงฆ์ว่าเป๋นตี้พึ่งกำจัดภัยได้จริง ตี้พึ่งอื่นของข้าพเจ้านั้นบ่มี พระพุทธ พระธรรม พระสงฆ์ เป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า น้อมกราบคารวะ นอบน้อมต่อพระเถรานุเถระครูบาอาจารย์ทุกรูปด้วยความเคารพอย่างสูงยิ่งครับ ขอธรรมสวัสดีความผาสุก ตลอดจนถึงความเจริญรุ่งเรืองทั้งทางโลกและทางธรรม จงปรากฏมีแก่บรรดาญาติโยมสาธุชนพุทธบริษัททุกท่าน บ่ว่าต้านตังหลายตี้ก่ำลังติดต๋ามรับชมหรือรับฟังอยู่ ณ ขณะนี้ ทั้งทางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ กับรายการสุขใจ๋ไปกับ 96 ตลอดจนถึงญาติโยมท่านทั้งหลาย และท่านผู้ติดต๋ามรับชม ทางเฟซบุ๊กไลฟ์วัดยางกวงนครเชียงใหม่ กับอาตมาภาพพระครูปรัตถินวัตร ญาณสิทธิวาที ตำบลหายา อำเภอเมืองจังหวัดเจียงใหม่ นะ วัดยางกวง ญาติโยมสาธุชนท่านทั้งหลาย ในนามสำนักปฏิบัติธรรมประจำจังหวัดเจียงใหม่แห่งตี้ 35 และศูนย์เผยแผ่หลักธรรมพระราชทาน ธรรมนาวาวังนครพิงค์ 1 เช้าวันนี้ก็เริ่มต้นสัปดาห์ วันจันทร์ตี้ 28 เมษายน เฮาต้านตังหลายก็พบปะกั๋นทุกวันจันทร์เถิงศุกร์อะเนาะ 9 โมงเถิง 10 โมง และวันนี้อาตมาภาพ ก็น้อมนำเอาหัวข้อตี้กล่าวเถิงร่วมกั๋นต้านภัยนะ โรคซึมเศร้านะ ด้วยพระรัตนตรัย ญาติโยมสาธุชนต้านตังหลายนะ วันเวลาผ่านไปนับแต่เฮาต้านตังหลายก๋ำเนิดเกิดมาเนี่ย มีเรื่องราวมากมาย แล้วก็เหตุการณ์เยอะแยะไปหมดเลยนะ นับบ่ถ้วน แล้วก็โรคภัยไข้เจ็บตี้เกิดขึ้นในสังคมเฮาทุกวันนี้เนี่ย มันก็นักหนาสากรรจ์ขึ้นมาเรื่อยๆ จากโรคก๋ายก็เข้ามาสู่โรคใจ๋ ซึ่งต๋อนเนี้ยตี้เป๋นปัญหาอย่างตี้สุด ป้อแม่ศรัทธาญาติโยมจาวเจียงใหม่ของเฮา จะต้องทำความเข้าใจ๋แล้วก็บ่ละเลย เรื่องอะหยังญาติโยมสาธุชนทุกท่าน คือเวลานี้เนี่ย จังหวัดเจียงใหม่ของเฮาเนี่ยครองแชมป์ ฟังบ่ผิดอะ ครองแชมป์ ทีนี้ครองแชมป์มันก็มีแชมป์ดีแล้วก็แชมป์บ่ดีนะ ปรากฏว่าเมื่อตะวานี้อาตมาภาพได้หันเพจเชียงใหม่นะ CM 108 ข่าวเจียงใหม่ เปิ้นก็ลงบอกว่าเชียงใหม่น่าห่วง เพราะมีผู้ป่วยซึมเศร้าเนี่ยมากที่สุดในไทย รอบปี๋ตี้ผ่านมากว่า 40,000 คน จบชีวิตตั๋วเองสำเร็จ 238 คน พบมากที่สุดในพื้นที่อำเภอฝาง อำเภอสันทราย อำเภอแม่แจ่ม อำเภอแม่แตง และอำเภอสารภี ญาติโยมต้านตังหลาย เอาอย่างใดกั๋นดี เฮาในฐานะคนเจียงใหม่เหมือนกั๋น ฟังย้ำแหมรอบนึ่ง ข่าวเปิ้นประกาศว่า เชียงใหม่น่าห่วง มีผู้ป่วยซึมเศร้ามากที่สุดในไทย รอบปีที่ผ่านมากว่า 40,000 คน จบชีวิตตัวเองสำเร็จ 238 คน พบมากที่สุดในพื้นที่อำเภอฝาง อำเภอสันทราย อำเภอแม่แจ่ม อำเภอแม่แตง และอำเภอสารภี ป้อแม่ศรัทธาญาติโยม เอาอย่างใดดี และในอำเภอตี้ว่ามานี้ ญาติโยมอยู่อำเภอไหนกั๋น และสิ่งเหล่านี้มันควรจะถูกพัฒนาแล้วก็แก้ไข ป้องกั๋นด้วยวิธีใดดี หมู่เฮาต้านตังหลายต้องมาเรียนรู้แล้วก็ทำความเข้าใจ๋ก่อนว่า โรคซึมเศร้าเนี่ย มันเกิดจากอะหยัง มันเกิดจากหลายประก๋าน บางคนน่ะ มีความสุข ญาติโยมต้านตังหลาย ดูเหมือนจะมีความสุข ทุกอย่างมันก็ราบรื่นไปหมด แต่ก็ปรากฏว่าเหตุตี้ตั๋วเก่าน่ะ มีความสุขจ๋นเกินไป นะ แล้วก็มักเป๋นคนย้ำคิดย้ำทำ นะ สิ่งเหล่านี้มันก็ตามมา ต้านตังหลายเคยได้ยินกำว่า อยู่คนเดียวให้ระวังความคิด อยู่กับญาติมิตรให้ระวังคำพูด มันบ่ใจ้หมายความว่ามันเป๋นโรคคนตุ๊กข์คนจ๋นอย่างเดียวนะ ต้านตังหลาย คนรวยแหมมหาศาลเป๋นโรคซึมเศร้าเยอะมาก ถึงแม้วันนี้จะจับจะจ่าย มีเงินมีทองอะหยังก็แล้ว แต่ว่าจิตใจ๋มันดิ่งหดหู่ เพราะในระหว่างเดียวกั๋นมันยังมีอะหยังตี้มันบ่มาเติมเต็มหัวใจ๋ ญาติโยมมาเรียนรู้ไปพร้อมๆ กั๋นนะ มันบ่ได้หมายความว่าโรคซึมเศร้านี่มันจะมีเฉพาะคนตี้มีปัญหาทางเศรษฐกิจหรือชีวิต อันนั้นน่ะก็เป๋นส่วนนึ่ง แต่ส่วนสำคัญที่สุดคือ มันจะมาเคลือบแคลงกิ๋นใจ๋ของเฮาเนี่ย ต๋อนตี้จิตของเฮามันว่าง กำว่าว่างนี่ก็คือมันฟุ้งซ่านนะญาติโยม คือมันว่างจากกุศลกรรม แล้วมันก็ไปฟุ้งซ่านอะหยังก็บ่ฮู้นะ ย้ำคิดย้ำทำ นึกไปเถิงอดีตนะ อดีตมันมีหลายอย่างนะ เรื่องราวในอดีตก็มีหลายอย่างนะ จิตใต้สำนึกในอดีตก็มีหลายอย่าง ตี้ไปนึกเถิงจิตใต้สำนึกเดิมๆ ตี้เป๋นเรื่องราวตี้มันบ่ดี ทีนี้มันก็ปรากฏเป๋นอารมณ์ภายในใจ๋นะญาติโยม บางคนเป๋นคนขี้กั๋ว บางคนเป๋นคนนะเครียด บางคนเป๋นคนคิดมากนะ แล้วก็หลายสิ่งหลายอย่างตี้มันเกิดขึ้นสะสม สะสม สะสมกั๋น บางคนก็เข้าสู่ภาวะโรคซึมเศร้าโดยบ่ฮู้ตั๋วนะ บางทีบางคนเนี่ยอยู่ตังหน้าคนเนี่ย ญาติโยมต้านตังหลาย โอ้ ยิ้มแย้มแจ่มใส มีความสุข หัวเราะ ดีบ่ดีนะ ใค่หัวดังเหลือเปิ้น แต่พอลับต๋าคนแล้ว มานั่งทบทวน นั่งกึ๊ด ถ้านั่งทบทวน นั่งกึ๊ดไปในตางดีเนี่ย เฮาก็บ่ว่า เออ เป๋นว่ามาน้อยเนื้อต่ำใจ๋ตั๋วเก่า เออ ชีวิตตั๋วเก่ายังมาเป๋นอย่างอี้หา เออ ลูกหลานไปไหนหา ป้อแม่อย่างใดหา นะ สามีภรรยา คือน้อยเนื้อต่ำใจ๋ตั๋วเก่า นั่งคุดคู้อยู่คนเดียว ญาติโยมต้านตังหลาย นี่แหละ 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 เพราะฉะนั้นเนี่ย หันหรือยังว่า โรคซึมเศร้า โรคซึมเศร้าเนี่ย บ่ใจ้ว่า โอ้ย คนมันบ่มีเงินแล้วมันจะเป๋นโรคซึมเศร้า อย่างบ่ใจ้นะ หมู่เฮาญาติโยมทุกคนทุกท่านมีสิทธิ์ตี้จะเป๋นโรคซึมเศร้าเหมือนกั๋นได้หมดเลย ถ้าตั๋วเก่าเป๋นคนคิดมาก แล้วก็บ่ยอมตี้จะปล่อยความคิดนั้นนะ ยึดมั่นถือมั่นกับความคิดนั้น บางคนเนี่ยสูญเสียคนในครอบครัว ใช่ไหม บางคนนะสูญเสียบุคคลตี้ตั๋วเก่ารักไป พลัดพรากจากคนตี้ตั๋วเก่ารักไป สิ่งเหล่านี้ล้วนเป๋นอาสวะ คือจิตใต้สำนึกภายในลึกๆ ทั้งสิ้น เพราะฉะนั้นหมู่เฮาญาติโยมจะต้องมาจ้วยกั๋น ปี้น้องศรัทธาจาวเจียงใหม่หมู่เฮาเนี่ย จะต้องมาจ้วยกั๋น และในระหว่างเดียวกั๋น อันนี้คืออู้เถิงภายในเนาะ เหตุภายนอกก็มีแหมเยอะแยะ ยิ่งทุกวันนี้เศรษฐกิจทุกสิ่งทุกอย่างเงินทองก็บ่ได้หาง่าย ตลอดจ๋นเถิงภาวะโลกตี้มันก่ำลังร้อนอยู่เวลานี้ อย่าลืมว่าอากาศร้อนก็ส่งผลเหมือนกั๋น เพราะฉะนั้นคนบ่าเดี่ยวนี้ก็จะเครียดง่าย ปลดปล่อยอารมณ์ไปในทางตี้บ่ดีง่ายอย่างตี้สุด ถามว่าสิ่งเหล่านี้ตี้มันเกิดขึ้นเนี่ย เป๋นธรรมชาติไหม ก็ต้องตอบว่าเป๋นธรรมชาติ แต่หมู่เฮาต้านตังหลายจะจัดก๋านมันอย่างใด ถ้าธรรมชาติมันจะทำร้ายตั๋วของเฮาเอง เฮาก็จะต้องมียุทธวิธีตี้จะจัดก๋านนะ โดยเฉพาะบ่าเดี่ยวเนี่ย หมู่เฮาต้านตังหลายฮู้แล้วว่าโรคซึมเศร้าเนี่ย ซึ่งเป๋นภัยร้ายแรงเนี่ย ก่ำลังเกิดขึ้นกับคนในสังคมเฮาอย่างมาก และก็บ่น้อยนะ เกิดขึ้นอย่างมหาศาล หมู่เฮาต้านตังหลายจะมามัวประมาทลาสานี่บ่ได้ เฮาทุกคนจะต้องจ้วยกั๋นติดตั้งนะ โอสถ หรือว่าติดตั้งยาแก้โรคซึมเศร้า ไว้ประจ๋ำบ้าน ไว้ประจ๋ำตั๋ว ป้อแม่ศรัทธาญาติโยมสาธุชนตี้ฟังรายก๋านวิทยุอยู่ก็ต๋าม ญาติโยมตี้ฮับชมตางเฟซบุ๊กอยู่ก็ต๋ามเนี่ย เมื่อถ้าหมู่เฮาต้านตังหลายเป๋นห่วงคนในครอบครัว เป๋นห่วงนะ ป้อแม่ปี้น้อง แล้วก็ลูกเต้าเหล่ากอของตั๋วเก่าตี้อยู่ตี้บ้านเนี่ย หมู่เฮาต้านตังหลายจะต้องมาจ้วยกั๋น บ่ใจ้ประเภทวัวหายล้อมคอก ถ้าเฮาวัวหายล้อมคอกนี่ มันซึมเศร้าไปแล้ว มันกึ๊ดจะฆ่าตั๋วต๋ายไปแล้ว หรือมันสำเร็จนะ ชีวิตตั๋วเก่าไปแล้วเนี่ย มันจะย้อนปิ๊กมาเนี่ยบ่ได้แล้ว เพราะฉะนั้นวันเนี้ยหมู่เฮาจะต้องมาจ้วยกั๋นเรียนฮู้เรื่องกำว่าโรคซึมเศร้าเนี่ยมันเกิดจากอะหยัง แล้วเฮาจะแก้ไขโรคซึมเศร้าอย่างใด โรคซึมเศร้าเนี่ยมันเป๋นภาวะภายในจิต มันบ่ใจ้เป๋นภาวะภายในก๋ายโดยตรง แต่ภาวะก๋ายตี้มันเป๋นไปเนี่ยมันเกิดจากภายในก่อน ญาติโยมอย่าลืมว่าจิตเป๋นนายก๋ายเป๋นบ่าว ก๋ายตี้มันป่วยอยู่ในเวลานี้เนี่ยเป๋นเพราะจิตตี้มันป่วยด้วย แต่ไอ้ตั๋วต้นสารของมันก็คือจิตตี้มันป่วยก่อน ทีนี้จิตป่วยก๋ายก็ป่วย มีหลวงปู่ต้านนึ่งเนี่ย ไปฮับก๋านตรวจฮักษาสุขภาพเนี่ยตี้โรงพยาบาล ก็ปรากฏว่าพยาบาลหมอโรงพยาบาลนั้นเนี่ย เอ๊ะ มันสะเพร่าอย่างใดก็บ่ทราบได้ เอาประวัติ แล้วก็วินิจฉัยโรคผิดบุคคล คือวินิจฉัยว่า เนี่ย หลวงปู่เจอก้อนภายในตั๋ว นี่รู้สึกจะเป๋นก้อนมะเร็ง เนี่ย ก้อนมะเร็งก่ำลังก่อตั๋วอยู่ต๋อนนี้ ระยะตี้ 4 แล้ว ปะโธ่ ใจ๋หายใจ๋คว่ำ ญาติโยมต้านตังหลาย ตุ๊เจ้าก็ตุ๊เจ้าเต๊อะ นะ ก็มาตรวจสุขภาพ หวังว่า อะหยังตี้มันจะฮักษาได้ แล้วก็สุขภาพก็ยังดีๆ อยู่เลย ก็คือตรวจสุขภาพประจ๋ำปี๋ โจะโละจะละมามะเร็งระยะตี้ 4 ก็ใจ๋แป้วหมดนะ กิ๋นบ่ได้นอนบ่หลับ ญาติโยมต้านตังหลาย ลูกศิษย์ลูกหาก็เลยหามเปลี่ยนโรงพยาบาล ปรากฏว่าพอเปลี่ยนโรงพยาบาลเท่านั้นนะ หมอกับโรงพยาบาลตี้นี่เปิ้นเก่งเนาะ เปิ้นก็วินิจฉัยแหมกำว่าบ่มีหยังเลยสักอย่างนะ บ่มีอะหยังเลย บ่มีก้อนมะลงมะเร็งอะหยังเลยสักอย่างนะ ใจ๋ก็เลยดีขึ้นมานี่ เกือบแล้วนะ ญาติโยมต้านตังหลาย ดีบ่ดีจะมาเกือบมรณภาพย้อนก๋านวินิจฉัยผิดเนี่ย โอ้โห อันนี้ยุ่งเลยทีเดียว ศรัทธาญาติโยมหันหรือยังว่า จิตใจ๋เนี่ย มันเป๋นเรื่องสำคัญขนาดไหน ทำไมหมู่เฮาต้านตังหลายจะต้องเรียนรู้ภายในสู่ภายนอก ตรงนี้ ถ้าก๋านตี้หมู่เฮาต้านตังหลายกึ๊ดว่าก๋านเรียนรู้ภายในเนี่ย มันเป๋นเรื่องตี้ยุ่งยาก เป๋นเรื่องตี้ลำบาก เป๋นเรื่องตี้เหนื่อยหน่ายเนี่ย ก็อยากจะหื้อหมู่เฮาปรับเปลี่ยนความกึ๊ดเอาเสียใหม่ ปรับเปลี่ยน mindset ของตั๋วเก่าว่า แท้ตี้จริงแล้วความทุกข์ตี้มันเกิดขึ้นเนี่ย มันเกิดจากอะหยังเป๋นต้นเหตุ อยากจะหื้อหมู่เฮากลับมา กลับมาตี้ตั๋วเก่า และกลับมาดูตี้เหตุของมันจริงๆ ท่านตังหลายอย่าลืมว่าในพระพุทธศาสนาของเฮานี้เนี่ย บ่มีอะหยังนอกเหนือไปจากเหตุจากผล ล้วนเป๋นเหตุเป๋นผลตี้ตรงๆ เป๋นสัจจะ เป๋นความจริง แล้วก็บ่มีอะหยังจะมาคัดค้านได้ เพราะฉะนั้นเมื่อเป๋นแบบนี้เนี่ย หมู่เฮาญาติโยมทุกคนทุกท่านควรจะกลับมาใส่ใจ๋ตั๋วเก่าหื้อมากกว่านี้ เพราะฉะนั้นก๋านกลับมาใส่ใจ๋ตั๋วเก่าเนี่ย นี่แหละเป๋นก๋านเริ่มต้น สร้างตู้ยาประจ๋ำตั๋วนะ เฮาต้องสร้างตู้ยาก่อน ก่อนตี้จะมียาเนี่ย เฮาต้องสร้างตู้ยาหื้อกับตั๋วเก่าก่อน ญาติโยมต้านตังหลาย เพื่อตี้จะปกป้องและก็คุ้มกั๋นตั๋วเก่า อย่างอาตมาภาพบอกตะกี้ว่า อย่าวัวหายล้อมคอก หมายความว่าเรื่องเกิดแล้วเนี่ย ก้อยมาแก้ไขเนี่ย มันจะบ่ทันก๋าน เวลานี้เมื่อหมู่เฮาญาติโยมต้านตังหลายทราบกั๋นแล้วว่าโรคซึมเศร้าซึ่งเป๋นภัยร้ายแรงเนี่ย ก่ำลังเกิดขึ้นกับสังคมจังหวัดเจียงใหม่ของเฮา หมู่เฮาต้องมาจ้วยกั๋น ตุ๊เจ้าสังฆะพระสงฆ์นายเณรศรัทธาประชาชนก็จะต้องตื่นตั๋ว บ่ฮู้ละใผตื่นตั๋วบ่ตื่นตั๋ว แต่สำหรับอาตมาภาพหันว่ามันเป๋นเรื่องตี้สำคัญ และจะต้องได้รับก๋านแก้ไข เมื่ออาตมาภาพหันข่าวนี้เรียบร้อยแล้วเนี่ย ก็มีความคิดหลายอย่าง ความคิดอย่างแรกเลย ตี้จะจ้วยเหลือศรัทธาประชาชนได้ก็คือ ศรัทธาประชาชนจะต้องทำความเข้าใจ๋กับกำว่าโรคซึมเศร้าก่อน ตี้มันเกิดขึ้น มันเป๋นหมึงหมางอยู่ในใจ๋ในญาติโยมต้านตังหลายนะ บางคนน่ะบุคลิกเสียไปเลยนะ เพราะภาวะภายในตั๋วเก่า บางคนกิ๋นบ่ได้นอนบ่หลับ บางคนมันเป๋นโรคตางก๋ายตวย คือจิตมันฮับบ่ได้แล้วมันส่งผลมาเถิงก๋าย บางคนเป๋นลำไส้กา นะ ภาวะ นะ กระดูกกา ภาวะเอ็นกา ภาวะต่างๆ ในสรรพังกายของเฮาเนี่ย มันได้รับผลกระทบจากจิตตั๋วนี้ เพราะฉะนั้นเนี่ย บางคนเนี่ย พอเป๋นโรคซึมเศร้าไปหาหมอเนี่ย หมอก็วินิจฉัยว่าบ่ได้เป๋นหยัง ทั้งๆ ตี้ตั๋วเก่าก็เจ็บ เวทนาก็เกิดขึ้นมาก บางคนก็บ่แจ้งเยียะใดก็เลยไปหาหมอผีเหียนะ หมอก็ตั๊กบอกว่า ผีตั๊กผีตอ นะ ผีสามแยกหั้น ผีสี่แยกนี้ ญาติโยมสาธุชนต้านตังหลาย อันนี้นี่ มันบ่ใจ้ผีนะ อาตมาภาพเนี่ย เกยไปตรวจสุขภาพ เพราะว่าตี้ผ่านมาเนี่ยขาบ่ค่อยดี เกี่ยวกับเอ็นนะ เอ็นในกระดูก ญาติโยมต้านตังหลาย ทีนี้หมอเปิ้นก็วินิจฉัย เปิ้นจ้วยดูหื้อ ก็บอกเปิ้นว่า เอ๊ะ เฮาเป๋นหยังก็บ่ฮู้นะหมอเอ้ย พอจะวันโกนวันพระมาเนี่ย เฮาจะเจ็บขาตลอด วันโกนวันพระมาจะเจ็บขาตลอด เอ๊ะ อันนี้มันแปลก ตี้จริงเฮาก็ใค่อวดหลวกกับหมอหั้นแล้วว่า อันนี้มันบ่ล่างจะเป๋นนะ โรคตี้เกี่ยวกับสิ่งตี้มองบ่หันหรือเปล่า หมอเปิ้นก็บอกว่า อันนี้เป๋นปกติต้าน มันเป๋นปกติ และโรคเหล่านี้เนี่ยมันจะเกิดเฉพาะกลางคืน ถ้าพระอาทิตย์ลงเมื่อไหร่เนี่ย นี่แหละ มันจะกำเริบ แล้วมันจะมีระยะเวลาของมัน เปิ้นก็บอกว่าเนี่ย วันโกนวันพระเนี่ย มันก็ตรงกับระยะเวลาของวันมันพอดี หมอเปิ้นก็อู้ในเชิงก๋านแพทย์แล้วก็วิทยาศาสตร์ คือมันเป๋นความรู้อันเป๋นสัจจะอะเนาะ เฮามาฟังอย่างอี้ ไอ้ตี้เฮากึ๊ดว่าผีกา ไอ้ไสยเวทคุณไสยกา นะ สิ่งต่างๆ เนี่ย บ่ใจ้สักอย่าง เพราะฉะนั้นนี่ ใผต่อหลายคนนะ บ่ใจ้เพียงแค่อาตมาภาพ ยังมีใผต่อใผแหมมากตี้กึ๊ดผิด แล้วก็กึ๊ดว่า อันเนี้ย มันบ่ใจ้เกี่ยวกับโรคภายใน เกี่ยวกับภายนอก จะต้องไปรักษาอย่างอื่น อันเนี้ย ญาติโยมต้านตังหลาย ก็ต้องกลับมามีเหตุมีผลหื้อกับตั๋วเก่าก่อน แล้วก็สิ่งเหล่าเนี้ย ไอ้ตี้มันเป๋นโรคซึมเศร้าเนี่ย บางทีมันลวง ญาติโยมต้านตังหลาย บางทีเฮาเจ็บแต๊ๆ นะ เฮาป่วยแต๊ๆ นะ จะบอกหื้อ บ่ใจ้เสแสร้งแกล้งทำนะ แต่หมอก็ดี คนรอบข้างก็ดีเนี่ย เปิ้น คือด้วยความตี้มันเป๋นโรคอะเนาะ โลกเนี่ยถูกเรียกแหมจื้อนึ่งว่า โลกคิดไปเอง นะ ญาติโยมว่ามันเป๋นเรื่องตี้ เป๋นเรื่องเศร้าใจ๋เนาะ คือเฮาก็เจ็บจริงๆ เฮาป่วยจริงๆ อะ แต่พอเฮาไปตรวจ เฮาไปรักษา หรือว่าเฮาสำแดงเวทนานั้นออกมาเนี่ย ปรากฏว่ามันก๋ายเป๋นโลกคิดไปเองเนี่ย มันเหมือนเฮาจุเปิ้น แต่เฮาบ่ได้จุเปิ้นนะ นี่แหละญาติโยมต้านตังหลาย เป๋นผลมาจากโรคซึมเศร้า หื้อระวังไว้หื้อดี เพราะฉะนั้นสิ่งเหล่านี้เนี่ย มันมีวิธีเกิดได้ก็ต้องมีวิธีแก้ได้ เมื่อมันเกิดขึ้นจากภายในก็คือจิตของเฮา ตี้ยึดมั่นถือมั่นกับสิ่งใดอยู่ กั๋ว หรือว่ามีความรู้สึกบ่ดีกับอารมณ์ใดอารมณ์นึ่งอยู่เนี่ย เฮาก็ไปแก้ตรงนั้น ไปแก้ตรงนั้น อาตมาภาพจึงบอกญาติโยมต้านตังหลายว่า หื้อพกพระรัตนตรัยกับตั๋ว คนคิดมากกับคนมีหลักคิดเนี่ย ดำเนินชีวิตเนี่ยต่างกั๋น กำว่าคนคิดมากเนี่ยหมายถึงหยัง คิดไปเรื่อย คิดฟุ้งซ่าน คิดนั่นคิดนี่ คิดสารพันปัญหา หาตี้หยุดตี้ยั้งบ่ได้ เพราะฉะนั้นเมื่อคิดมากเนี่ยมันจะฟุ้งซ่าน เมื่อฟุ้งซ่านจิตมันจะบ่มีก๋ำลัง มันจะอ่อนก๋ำลัง ญาติโยมต้านเป๋นคนขี้ผวา เป๋นคนขี้กั๋ว จิตอ่อน คนประเภทนี้นะ แล้วจิตอ่อนแล้วก็หลายอย่างนะ อู้เพ้อเจ้อ มันแสดงบุคลิกไปเลยนะ บ่มีหลักมีฐาน อู้ก็อู้ไปเลย ทำก็ทำไปเลยเนี่ย คนประเภทจิตอ่อนจะเป๋นลักษณะแบบนี้นะ ในระหว่างเดียวกั๋นตี้คนตี้เปิ้นมีหลักใจ๋เนี่ย คือเปิ้นมีหลักใจ๋อยู่เนี่ย มันจะบ่เหมือนกับคนคิดฟุ้งซ่านเรื่อยเปื่อย เปิ้นจะมีก๋ำลัง อย่างจิตตี้มันจะไปคิดไปเรื่อยเนี่ย เปิ้นเอากลับมาตี้ตั๋วเก่าว่า พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป๋นตี้พึ่งอันประเสริฐข้าพเจ้า ต้านตังหลายเอาไปเป๋นบททำสมาธิเลย เอาไปบริกรรมเลย บริกรรมข้างในเนี่ย หมุนอยู่ตังในเนี่ย ญาติโยมต้านตังหลาย บริกรรมเลยนะ ใจ๊มันตลอดเลย บ่ว่าญาติโยมจะยืนเดินนั่งนอนกินดื่มทำพูดคิด จะทำอะไรเวลาใดก็ตาม ถ้าเวลาจะคิดโยมค่อยคิด แต่ถ้ายังไม่ถึงเวลาคิดโยมต้องชาร์จแบตตั๋วเอง แล้ววิธีก๋านชาร์จแบตคือหยัง ระลึกพระรัตนตรัย หลายคนมาถามอาตมาภาพว่า โอ้ย ระลึกพระรัตนตรัยไปแล้วใจ๋ฮ้อนเหลือเก่า บ่เป๋นหยัง อันนั้นน่ะมันเป๋นก๋านถ่ายเทอารมณ์ เพราะตี้ผ่านมาจิตเราไม่ได้ถูกก๋านฝึก เมื่อจะเริ่มฝึกอะไรในเบื้องต้น ธรรมดา อารมณ์ อาการย่อมแปรปรวน มันจะสำแดงออกมาอย่างนี้อยู่แล้ว ซึ่งมันเป๋นก๋านถ่ายเทอารมณ์ เพราะมันขัดขืน จิตของเฮามันบ่เกยเป๋นระเบียบมาก่อน แล้วบ่าเดี่ยวนี้พอเฮาเอาพระรัตนตรัยเข้าไปเนี่ย มันจะไปจัดสรรจัดระเบียบภายในจิต จัดกระบวนการคิด เพราะฉะนั้นมันอาจจะมีภาวะโต้กั๋นหน่อย มันอาจจะเครียด มันอาจจะโกรธ มันอาจจะรู้สึกบ่ค่อยดีสักเต้าใด บ่เป๋นหยัง ถ่ายเทมันออกมา แต่เราจะต้องฝึกฝนไม่ย่อท้อ ยิ่งมันเป๋นอย่างเอี้ย ยิ่งมันโขดง่าย ยิ่งมันรู้สึกง่าย รู้สึกว่า เอ๊ะ พอท่องพระรัตนตรัยไปแล้วมันหงุดหงิดง่ายเนี่ย โยมบ่ต้องไปห่วงอะหยังเลย ก็ปล่อยมันหงุดหงิดไป อย่าลืมว่าอาตมาภาพสอนญาติโยมต้านตังหลายเนี่ยสองเรื่อง คือเรื่องก๋านระลึกพระรัตนตรัยและทักอารมณ์ใช่หรือไม่ ญาติโยมจะต้องทำได้นะ ถ้าทำ ฟังแล้วเอาไปทำได้จริงๆ เนี่ย มันก็จะสามารถจ้วยตั๋วเก่าได้ดี อย่างสมมุติว่าเฮาระลึกพระรัตนตรัยเนี่ย พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ เฮาบ่ได้ต้องก๋านระลึกเพื่อหื้อใจ๋มันสงบ แต่ตี้ระลึกเนี่ยเพื่อหื้อใจ๋มันมีตี้ยึดตี้เกาะ ในระหว่างเดียวกั๋น ก๋านระลึกพระรัตนตรัยกับก๋านทักอารมณ์เนี่ย สรรพคุณมันบ่เหมือนกั๋น เมื่อระลึกพระรัตนตรัยไปแล้ว เมื่อญาติโยมมีจิตตี้กวัดแกว่ง โยมจะไปย้ำระลึกพระรัตนตรัยต่อไปเนี่ยก็ยังบ่ใจ้เตื้อ โยมจะต้องเอามาสลับกับก๋านทักอารมณ์ เมื่อมันหงุดหงิดก็ทักอารมณ์ ฮู้เฉพาะหน้าว่านี่คือความหงุดหงิด ความหงุดหงิดก่ำลังเกิดขึ้นกับจิต จิตก่ำลังมีความหงุดหงิด ความหงุดหงิดก่ำลังปรุงแต่งจิต จิตก่ำลังถูกความหงุดหงิดปรุงแต่ง นี่เรียกว่ายาสองเม็ด ยาเม็ดแรกเรียกพระรัตนตรัย เม็ดตี้สองเรียกว่าก๋านทักอารมณ์ ยาสองเม็ดนี้แหละจะกำราบโรคซึมเศร้า โรคใจ๋ โรคจิตของหมู่เฮาต้านตังหลายได้ดี อ้าว แล้วถ้าข้าเจ้าบ่เป๋นโรคซึมเศร้าหรอก บ่เป๋นหยัง ญาติโยมต้านตังหลาย บ่เป๋นซ้ำดี แต่ญาติโยมเอาพกไว้กับตั๋ว มันก็เหมือนก๋านฉีดวัคซีนนะกะ บ่าเดี่ยวมันมีวัคซีนอย่างหน้าฮ้อนนี่ก็มีวัคซีนโรคงูสวัด มีวัคซีนไข้หวัดใหญ่ แม่นก่อ ตี้เปิ้นฉีดวัคซีนเพื่อหยัง เพื่อป้องกันไม่ให้โรคนั้นเกิดขึ้นกับเราใช่หรือไม่ เป๋นเครื่องป้องกัน ก็เหมือนกั๋น เฮาก็ฉีดวัคซีนภายในใจ๋เนี่ย ก็คือพระรัตนตรัยกับก๋านทักอารมณ์ เอาไว้ก่อนในใจ๋ เพื่อเป๋นเครื่องกัน บ่หื้อสิ่งเหล่านี้มันเกิดขึ้น มันบ่ใจ้ม่วนนะญาติโยมต้านตังหลาย คนเป๋นโรคซึมเศร้านี่นะ อาตมาภาพหันมาหลายเคสแล้ว โอ้ มันตึงบ่ม่วน จิตมันวิปริต จิตมันวิปลาส นอนก็ตึงนอนบ่ได้ นอนก็ตึงนอนบ่หลับ มันกึ๊ดนักกึ๊ดมากกึ๊ดมาย สารพันความคิด บุคลิกตั๋วเก่ามันแตกซ่านไปหมด ไขตึงบ่ใค่คบนะญาติโยมทุกท่าน เพราะเขาดูว่ามันเหมือนผีบ้า อู้หยังก็บ่กึ๊ด กึ๊ดหยังก็กึ๊ดไปเรื่อย ทำหยังก็ไปสะเปะสะปะ มันสิ้นบุคลิกตี้ดีไปหมดเลย แล้วหมู่เฮาจะคบมันหรือ ไอ้โรคซึมเศร้า ซึมเศร้านี้นะ อยู่ไหนเจ็บหัว อยู่ไหนเจ็บต๊องนะ ป้อจายแม่ญิงถ้าเป๋นโรคซึมเศร้านี่บ่เหมือนกั๋น ส่วนใหญ่แล้วโรคซึมเศร้านี่ดันไปอยู่กับแม่ญิงแหมต่างหาก โอ้โห ญาติโยมทุกท่าน เพราะหยัง เพศแม่หรือว่าแม่ญิงนั้นเป๋นบุคคลหรือว่าเพศตี้มีจิตตี้ละเอียด เมื่อแม่ญิงเป๋นจิตตี้ละเอียดเนี่ย เวลาคิดเนี่ยก็จะคิดตี้ละเอียดกว่า ไอ้คิดดีก็อาจจะคิดละเอียด แต่บางทีมันคิดบ่ดีเนี่ย มันไปปั่นในลำในไส้เนี่ย ญาติโยมต้านตังหลาย บ่ใจ้เพราะอะหยังนะ โยมบางคนมาบอกอาตมาภาพเนี่ย เพราะอาศัยเพียงแค่ความเครียดเนี่ย ถ่ายบ่ออกใน 3 วัน โยมกึ๊ดผ่อว่าเฮากิ๋นเข้าไปแล้วเฮาถ่ายบ่ออกเนี่ย ผลจะเป๋นอย่างใด ต้านตังหลายบ่ห่วงตั๋วเก่าพ่องกา เนี่ย โรคภัยไข้เจ็บเนี่ย มันจะมาหาเฮาซื่อๆ เลย ถ้าเฮาบ่ฮู้เรื่องหมู่นี้เนี่ย เฮาจะเป๋นคนฮักสุขภาพอย่างใดก็ต๋าม แต่สุขภาพจิตของเราเสียเนี่ย เป๋นอันว่าจบ เพราะกระบวนการทำงานของกายภาพทั้งหมดเนี่ย มันถูกสั่งมาจากสมอง สมองสั่งมาจากจิตแหมทีนึ่ง ถ้าจิตดีสมองดี ถ้าจิตไม่ดีเนี่ย มันก็บ่ดีเหมือนกั๋นหมดนะญาติโยมต้านตังหลาย กระดุมเม็ดแรกจึงเป๋นเรื่องตี้สำคัญ เฮาต้องไปหาต้นธาตุต้นธรรมมันหื้อได้ โรคภัยไข้เจ็บตี้เฮาเป๋นอยู่ตึงวัน แม้แต่โรคความดันเนี่ย เบาหวานเนี่ย มะเร็งเนี่ย ตลอดจ๋นเถิงภาวะต่างๆ ตี้เป๋นผื่นเป๋นคันเนี่ย โยมลองไปถามหมอสิ ว่าลึกๆ แล้วนะมันเกิดจากอะหยัง ตึงวันนี้เวลาเฮาต้านตังหลายจะแก้ไขเนี่ย เฮาไปแก้ไขภายนอกกั๋นมาก ไปซื้อยาเหีย ไปทายาเหีย ทำไมเฮาบ่แก้ไขตี้จุดเหตุของมัน คนส่วนใหญ่ตี้บ่กล้าไปแก้ไขตี้จุดเหตุเพราะขี้คร้าน มันต้องใจ๊เวลาในก๋านปรับ โดยเฉพาะใจ๋ของตั๋วเก่ามันบ่เข้มแข็งพอ ขอเจริญพรว่า อันเนี้ยมันเป๋นอุปนิสัยตี้มักง่ายเกินไป รักตัวกลัวตาย แต่ขี้เกียจ อย่างอี้ก็ต๋ายดีกว่า ญาติโยมต้านตังหลาย แม่นก่อ อี้ก็ต๋ายดีกว่า ฮักตั๋วเก่า ห่วงตั๋วเก่า แต่ขี้คร้าน มันบ่เมคเซนส์ คือมันบ่เข้าเหตุเข้าผล อย่างวันเนี้ยตี้เฮาต้านตังหลายมาอู้กั๋นในเรื่องโรคซึมเศร้าเนี่ย บางคนเป๋นนะ แต่ก็ขี้คร้าน บ่เอาจะกิ๋นยา นี่อย่างโยมใค่ต๋ายกา นึ่งจะกิ๋นยา สองจะกิ๋นยา นี่อย่างโยมจะกิ๋นยาแลกเข้าไปเลยเนาะ ตึงวันนี้ บ่ต้องไปอย่างอื่น มันก็เข้าจะ กิ๋นข้าวเจ๊าก็กิ๋นยา กิ๋นข้าวตอนก็กิ๋นยา กิ๋นข้าวแลงก็กิ๋น บ่อายเปิ้นกา ไปไหนปกยาเป๋นถุงนั่นน่ะ ยานอนหลับอะ ไอ้ยาถ้าจ๋ำเป๋นเนี่ย บอกว่า ยาส่วนใหญ่บ่จ๋ำเป๋น โดยเฉพาะยานอนหลับเนี่ย อาตมาภาพอยากจะถามทุกท่านว่า แสดงว่าต้องเป๋นคนขี้คร้านขนาดไหนนะ กิ๋นยานอนหลับ แม้แต่จะฝึกจิตฝึกใจ๋ตั๋วเก่ายังขี้คร้านเลย และอาศัยเพียงแค่ความขี้คร้านน้อยๆ อย่างเนี่ย แหมหน้อยตั๋วเก่าจักนอนบ่หลับเนี่ย ตั๋วเก่าใค่เป๋นไตกา ตั๋วเก่าใค่เป๋นหัวใจ๋กา ใค่เป๋นความดันกา หรือใค่เป๋นโรคหลายๆ โรคอี้ อาศัยเพียงแค่นอนบ่หลับ แล้วก็จะฝึกฝนหื้อตั๋วเก่านอนหลับเนี่ย ตั๋วเก่ายังขี้คร้านเลยอะ นึ่งก็ยา สองก็ยาเนี่ย นี่แหละ อย่าไปคบนิสัยอย่างนี้ จะหาว่าอาตมาภาพว่าก็ว่า ก็ว่ากั๋นตรงๆ แต่ถ้าบางทีมันดื้อด้านจ๋นเกินไปก็ต้องบอกกั๋นตรงๆ แบบนี้ บางทีหมู่เฮาก็เหลือแก่ ขี้คร้านอะหยังตี้มันบ่จ้องบ่ใจ้ อันใดควรขี้คร้าน บ่ขี้คร้าน อันใดตี้บ่ควรขี้คร้านดันไปขี้คร้าน แล้วไปขี้คร้านกับเรื่องหมู่นี้ได้อย่างใด เรื่องจิตเรื่องใจ๋ของตั๋วเก่าขี้คร้านได้อย่างใด ขอถามหน่อย ก๋านฝึกจิตฝึกใจ๋ของเฮาเนี่ย มันยากขนาดนั้นเลยกา อย่างอั้นเอาอี้ดีกว่า เฮาก็แลกกั๋นนะ ว่าจะฝึกใจ๋หรือจะต๋าย เอาอั้นดีกว่า ต้านตังหลายไปนับนึ่ง นับสอง นับสาม เป๋นยาเหียหมดเนี่ย มันจะเป๋นภาระนะ ภาระตี้สำคัญตี้สุดก็คือภาระของตั๋วเก่า อาศัยเพียงแค่ความขี้คร้านของตั๋วเก่า ใจ๋ของตั๋วเก่าตี้บ่เปิดยอมฮับความเป๋นจริง เวลาบอกหื้อระลึกพระรัตนตรัย เวลาบอกหื้อมีสติ มีสมาธิ บ่มี บ่เอา บ่เอา ปฏิเสธ นั่งบ่ได้ นั่งบ่ได้เลย ก็มันเป๋นอย่างใดละนั่งบ่ได้ ใค่ถามเหมือนกั๋น มันอย่างใดปะล้ำปะเหลือกับนั่งบ่ได้ ไอ้เรื่องง่ายๆ นี่บ่อยากจะทำ ชอบไปทำเรื่องยากๆ ชอบไปหาหมอ ชอบไปอู้หื้อหมอฟังว่าเป๋นอันนั้นอันนี้ ขอยาอันนั้นอันนี้ บางทีก็วินิจฉัยด้วยตั๋วเก่า ว่าเป๋นอันนั้น เป๋นอันนี้ ขอยาอันนั้นอันนี้มากิ๋น เพราะตั๋วเก่าบ่ฮู้ตั๋วเก่านะ กาว่ากิ๋นยาลงไปแล้วเนี่ย มันจะส่งผลอะหยังพ่อง หรือต้านตังหลายจะเถียงว่า ยาตี้กิ๋นลงไปทั้งหมดเนี่ย บ่มีผลข้างเคียงกับชีวิตเลย ไปถามหมอแล้ว หมอตี้ไหนเปิ้นกล้าว่าอี้พ่อง หมอยังบ่กล้าว่าเลย แล้วตั๋วเก่ายังมาอวดหลวกอย่างอั้น กึ๊ดไปคนเดียวว่ากิ๋นยาแล้วจะดี ทั้งๆ ตี้ใจ๋เนี่ย ปรับเหียน้อยเดียวบ่ได้ ทุกอย่างก็จะดีแล้ว แต่ก็บ่ยอมตี้จะทำ เลือกตี้จะเอาง่าย นี่ก็เข้าตำราว่ามักง่าย ทีนี้จุดจบของคนมักง่ายก็ มันบ่ค่อยสวยสักเต้าใด แล้วหมู่เฮาญาติโยมต้านตังหลายอยากเป๋นคนพันธุ์นั้นหรือ อยากเป๋นคนประเภทนั้นจริงๆ หรือ อาตมาภาพก็ได้เพียงแค่บอก จะไปห้ามไปหยังก็ตึงบ่ได้มากกว่านี้ เพราะล้วนเป๋นสิทธิ แต่ตี้อาตมาภาพมาแสดงหื้อแก่ญาติโยมต้านตังหลายเนี่ย ก็เพื่ออยากจะมาขอบิณฑบาต ว่าเปิดหัวใจ๋หื้อกับพระรัตนตรัยเอาเหียน้อย มันบ่ใจ้จะต๋าย มันบ่ใจ้เสี้ยงเงินเสี้ยงคำหรู ระลึกพระรัตนตรัยเอามา 2,000 ทักอารมณ์เอามา 4,000 อันนี้ค่อยว่ากั๋น อันนี้เนี่ยของ มันบ่ได้เสี้ยง หรือว่าเพราะมันบ่เสี้ยง มันเลยบ่หันคุณค่า หมู่เฮาต้านตังหลายมาจ้วยกั๋นกึ๊ดกั๋นบ่ เนี่ย เฮาจะเยียะอย่างใดหื้อคนในสังคมของเฮา โดยเฉพาะต๋อนนี้จาวเจียงใหม่ของเฮาเนี่ย อยู่ในระดับประเทศ ครองแชมป์เรื่องก๋านเป๋นโรคซึมเศร้าอะ โอ้โห นะ อาตมาภาพในฐานะตุ๊เจ้าเนี่ย บ่ฮู้จะเอาหน้าไปไว้ตี้ไหน ญาติโยมต้านตังหลาย เปิ้นก็คงจะว่าตุ๊เจ้าเนี่ย เปิ้น มันมัวอะหยังอยู่อะเนาะ ตุ๊เจ้านี่มัวอะหยังอยู่เนี่ย วัดก็ตั้งเยอะตั้งแยะ ตุ๊เจ้าพระในก็ตั้งเยอะตั้งแยะ นะ ก็เยียะอย่างใด ป่อยหื้อศรัทธาประชาชนเป๋นโรคซึมเศร้ากั๋น เนี่ย เผลอๆ ตุ๊เจ้าก็ถ้าจะเป๋นตวยเหมือนกั๋น บ่ฮู้ ญาติโยมต้านตังหลาย อันนี้แล้วเฮาจะเยียะอย่างใดดี อาตมาภาพก็มาอู้กำแต๊กับศรัทธาญาติโยมนี่ละ บ่อู้กำเล่นละ ก็ตี้อู้ทั้งหมดนี่ก็ด้วยหัวใจ๋ตี้เป๋นห่วงอย่างจริงๆ ว่าเฮาทุกคนทุกท่านจะจ้วยกั๋นอย่างใด ต้านภัยโรคซึมเศร้า โอเค ต้านตังหลายอาจจะบ่มีพระรัตนตรัยก็ได้ ใจ๊วิธีอื่นก็ได้ ต้านตังหลายจะสวดมนต์อย่างตี้เกยสวดก็ได้ จะปฏิบัติอย่างตี้เกยปฏิบัติก็ได้ แต่ขออย่างนึ่ง คือทำจริงๆ คนส่วนใหญ่มันก๊านตรงนี้แหละ มันก๊านตรงตี้ว่าทำจริงๆ เพราะตี้ผ่านมามันเลาะๆ แหละๆ มันเยียะบ่แต๊ ผลมันก็เลยบ่ได้แต๊ เอาเป๋นว่าหมู่เฮาต้านตังหลายมีตี้ยึดเหนี่ยวทางใจ๋เรื่องอะหยังก็ต๋ามตี้จะทำหื้อจิตของตั๋วเก่าสงบบ่ฟุ้งซ่าน แล้วก็สามารถกำราบโรคอันตรายนี้คือความซึม ความเศร้าภายในใจ๋ ความนึกกึ๊ดตี้มันเป๋นไปในฝ่ายบ่ดีเนี่ย ต้านตังหลาย ถ้าทำได้ก็ทำ จ้วยกั๋นทำ จ้วยกั๋นบอก เรื่องหมู่นี้เนี่ย ส่งผลต่อสังคมของเรามาก ถ้าครอบครัวใดหรือบ้านใดมีโรคซึมเศร้านี่นะ บ่ต้องไปถามหาเรื่องรวยเน่อ บ่ต้องไปถามหาเรื่องความเจริญ บ่ต้องไปถามหาเรื่องความผาสุก ความอบอุ่นในครอบครัวสังคมใดๆ ทั้งสิ้น เพราะอะหยัง เพราะใจ๋ของมันเสียแล้ว แล้วมันจะก้อยๆ มันเหมือนเชื้อรานะกะญาติโยมต้านตังหลาย ถ้าใจ๋มันเสียเนี่ย มันจะก้อยๆ ทำอย่างอื่นเสียไปตวย แล้วโยมบ่กั๋วกา โยมบ่กั๋วว่าอีจุดเริ่มต้นคือโรคซึมเศร้าตี้มันเกิดในคนครอบครัวของเฮาเนี่ย มันจะมาส่งผลทำหื้อครอบครัวของเฮาบ่สงบ บ่อบอุ่น บ่เป๋นสุข หมู่เฮาบ่กั๋วกา แล้วถ้าหมู่เฮากั๋ว เฮาควรจะเยียะอย่างใด เฮาจะจ้วยกั๋นอย่างใด อาตมาภาพกล้าคอนเฟิร์มไว้เลย ใผตี้เอาจิตตั๋วเก่าไปเล่น หรือว่าไปคบกับโรคพันธุ์นี้ คือโรคซึม โรคเศร้า โรคจิต โรคใจ๋ โรคกึ๊ดมาก น้อยอกหมองใจ๋ เสียอกเสียใจ๋นี่นะ หรือขี้กั๋วนี่นะ มันจะทำหื้อชีวิตของต้านพัง ถ้าต้านบ่เจื้อต้านก็ลองดู แต่ตี้ผ่านหูผ่านต๋าผ่านมืออาตมาภาพมาเนี่ย บ่น้อยเลยทีเดียว ไอ้ตี้มาอู้นี่ก็อู้เพราะความชำนาญมาทั้งสิ้น ว่าเจอมาแล้ว เห็นมาแล้ว จึงรู้สึกเป๋นห่วงศรัทธาญาติโยมอย่างมาก เลยเอามาอู้มาบอกกั๋น เพราะนั้นต้านตังหลายตี้ฟังอยู่ในเวลานี้ ต้านควรรีบจะมียาประจ๋ำใจ๋เหีย คือพระรัตนตรัย หรืออะหยังก็ได้ตี้จะทำหื้อต้านตังหลายมีเครื่องคุ้มครองใจ๋ บ่ตกไปในภาวะความซึมเศร้า อย่าลืมว่ามันเป๋นวังวนนะ เปิ้นบอกว่าหลงอะหยังแล้วเนี่ย บ่เต้าหลงใจ๋ตั๋วเก่า หลงใจ๋ตั๋วเก่าเนี่ย บ่ใจ้ไปหลงคนอื่น คือหลงจิตหลงใจ๋ของตั๋วเก่าเนี่ย มันขึ้นมาบ่ได้ มันขึ้นจากอาสวะจิตใต้สำนึกตั๋วเก่าบ่ได้ ตรงนี้ ทีนี้เมื่อมันขึ้นมาบ่ได้ มันลำบาก จิตเป๋นนายกายเป๋นบ่าว ปากของท่าน ก๋านกระทำของท่าน บุคลิกของท่าน จะถูกเปลี่ยนหมดเลย แล้วท่านกึ๊ดว่าไอ้โรคซึมเศร้าเนี่ยมันเป๋นโรคดีกา มันคงบ่ได้ทำหื้อบุคลิกของท่านงดงามขึ้นหรอกหนา แล้วหมู่เฮาต้านตังหลายจะต้องทำอย่างใดล่ะ จะต้องทำอย่างใด จะต้องกิ๋นยาแหมกี่เม็ด หรือถ้าบ่กิ๋นยานี่เยียะอย่างใดดี ก็ต้องเริ่มเข้าใจ๋ตั้งแต่วันนี้ อาตมาภาพเอาเรื่องพระรัตนตรัยและก๋านทักอารมณ์เนี่ย ไปทดสอบใช้ในทัณฑสถานหญิงจังหวัดเจียงใหม่ ทุกวันนี้ก็ยังใจ๊ได้ดี อาตมาภาพทำงานนี้มาจะปี๋กว่าละ สิ่งที่เกิดขึ้นบรรยากาศในทัณฑสถานหญิงจังหวัดเจียงใหม่ เมื่อก่อนกับปัจจุบันแตกต่างกันอย่างมากเลยทีเดียว เมื่อก่อนอาตมาภาพเข้าไปเนี่ย อารมณ์ตี้มันได้ฮับมาเนี่ย มีแต่ความหดหู่ ญาติโยมต้านตังหลาย มันมีแต่ความหดหู่ มันมีแต่ความเศร้า มันมีแต่ความโหยหา มันมีแต่ความคิดถึง แล้วก็ความคิดตี้มันหมดอาลัยต๋ายอยาก อธิบายบ่ถูก ขนาดอาตมาภาพเข้าไปตี้แดนวันแรกนะ ภาวะเหล่านั้นยังจ๋ำได้เลยว่ามันหดหู่ขนาดไหน พอกลับมาก็เลยมาทำก๋านบ้าน เพราะว่าต้องฮับหน้าตี้ดูแล คือเยียวยาหัวใจ๋ของนักโทษหญิง หรือว่าผู้ฝึกต๋น อาตมาภาพก็นำเนี่ย นำก๋านระลึกพระรัตนตรัยและก๋านทักอารมณ์ อย่าลืมว่าก๋านระลึกพระรัตนตรัยทักอารมณ์เนี่ย มันบ่ใจ้เรื่องของก๋านเบี่ยงอารมณ์ หรือว่ากดทับอารมณ์ แต่เป๋นก๋านสอนหื้อเฮาเนี่ยยอมฮับอารมณ์ตรงๆ บ่ว่าอารมณ์ใดจะเกิดขึ้น จะดีจะร้าย อารมณ์ใดก็ต๋ามตี้เกิดขึ้นในขณะนี้ ปัจจุบันนี้ หื้อฮู้อารมณ์นั้นตรงๆ บ่ต้องไปเบี่ยง บ่ต้องไปกด บ่ต้องไปทับมันไว้ ตี้ผ่านมาหมู่เฮาต้านตังหลายบ่เข้าใจ๋ หลายต่อหลายครั้ง ตี้เฮากดทับอารมณ์ตั๋วเก่าโดยไม่รู้ตั๋ว และนั่นแหละ มันจะเป๋นระเบิดเวลา บางคนเนี่ยฟิวส์แตกจบหมดเลย ไอ้ตี้อุตส่าห์ปกปิด ปิดบังบุคลิกตั๋วเก่าไว้เนี่ย มาเถิงจุดจุดนึ่งมันระเบิดเนี่ย แตกออกหมดเลย ควบคุมอารมณ์ตั๋วเก่าบ่อยู่ เพราะอะหยัง ตี้ผ่านมาเฮากดเก็บอารมณ์ไว้ แต่วิธีตี้อาตมาภาพแนะนำญาติโยมต้านตังหลายเนี่ย คือวิธีตี้ถ่ายเทอารมณ์โดยเห็นอารมณ์ตรงๆ นี่มันมันจะต๋ายนะญาติโยมต้านตังหลาย อ้อ วิชานี้มันม่วนจะต๋ายอะ แล้วหมู่เฮาญาติโยมต้านตังหลายไปอยู่ไหนกั๋นมา แล้วยังบ่ใค่เฮียนใค่ฮู้ คนในโลกปัจจุบันนี้เปิ้นบ่อู้กั๋นเรื่องอื่นแล้วนะ อันนี้มันยุค 4G 5G จะ 8G 9G แล้วญาติโยมต้านตังหลาย โลกเฮาหมุนไปไก๋มาก คนบ่าเดี่ยวนี้อู้กั๋นเถิงแต่เรื่องจิตวิญญาณ ว่าเปิ้นจะจัดก๋านอย่างใดตี้จะซัพพอร์ตใจ๋ของกั๋นและกั๋น เปิ้นจะเยียะอย่างใดหื้อใจ๋ของเปิ้นเนี่ย เกิดความสงบ เบิกบาน นะ อะหยังเป๋นต้นเหตุแห่งความตุ๊กข์ และวิธีก๋านจะดับทุกข์ทำยังไง คนบ่าเดี่ยวนี้เปิ้นอู้กั๋นเรื่องนี้แล้ว เปิ้นบ่ได้มามัวอู้เรื่องจาวบ้านจาวจองอะหยังแล้ว ญาติโยมต้านตังหลาย อะหยังตี้มันเป๋นขยะรกสมองเนี่ย มันบ่ใจ้คนยุคนี้แล้ว เพราะฉะนั้นหมู่เฮาต้านตังหลายก็ควรเป๋นไปต๋ามโลก โลกโลกาภิวัตน์ มันก่ำลังเจริญ เมื่อเจริญด้วยวัตถุก็ควรเจริญด้วยจิตใจ๋ ตะกี้กลับย้อนมาว่า พออาตมาภาพนำเอาพระรัตนตรัยทักอารมณ์เนี่ย ไปใช้ในทัณฑสถานหญิงเนี่ย เวลานี้เนี่ย ทัณฑสถานหญิงเนี่ยมันเหมือนโรงแรมนะญาติโยมทุกท่าน มันบ่ใจ้ เปิ้นฮ้องว่ามันบ่ใจ้คอกอะ เข้าใจ๋ก่อ มันเหมือนตี้อยู่อพาร์ตเมนต์ พักร่วมกั๋น อยู่ตวยกั๋น ทำกิจกรรมร่วมกั๋น มีความสุขร่วมกั๋น นี่อาตมาภาพอู้ไปเหมือนโม้นะ ถ้าญาติโยมบ่เจื้อก็ลองไปดู แล้วใผญาติตั๋วเก่าใผอยู่ตังในพ่องก็ลองถามเขาดูว่า พอได้ฮับสิ่งเหล่านี้แล้ว อะหยังมันเปลี่ยนแปลงไปพ่อง อาตมาภาพใช้วิธีนี้ในรูปแบบก๋านสร้างวัฒนธรรมองค์กร อาตมาภาพสร้างวัฒนธรรมองค์กรด้วยก๋านมีพระรัตนตรัยและฮู้จักก๋านทักอารมณ์ในทัณฑสถานหญิง มันบ่ใจ้เหมือนกับก๋านเรียนฮู้ บ่ใจ้เหมือนกับก๋านว่าคุณจะต้องมานั่งฟังแล้วคุณจะต้องมาเรียนฮู้ บ่ใจ้ มันจะก้อยๆ เป๋นวัฒนธรรมความกึ๊ด วัฒนธรรมองค์กร ภายในทัณฑสถานเมื่อก่อนเนี่ย ตี้กึ๊ดแต่จะจับจ้องจะทำร้าย หรือว่าจะปลดปล่อยอารมณ์ตั๋วเก่าไปในตางตี้บ่ดีเนี่ย บ่าเดี่ยวนี้พอมีพระรัตนตรัยแล้วเนี่ย มันแทรกซึมไปในใจ๋ เขาเริ่มจะกึ๊ดเหมือนกั๋น และทำเหมือนกั๋น และพูดเหมือนกั๋น ไปในด้านสัมมาทิฏฐิ คือความเห็นถูก จากตี้แต่ก่อนมานั่งถามและปรึกษากั๋นว่า คุณน่ะมีเรื่องอะหยัง แล้วคุณน่ะเครียดเรื่องอะหยัง คุณมาอยู่จุดๆ นี้ได้อย่างใด เดี๋ยวนี้คนจะบ่ค่อยเริ่มอู้กั๋นเรื่องนี้ มีแต่จะอู้กั๋นว่าต๋อนเนี้ยฮู้สึกอย่างใด ตรงเนี้ยมันเป๋นทุกข์ เหตุแห่งทุกข์คืออะหยัง และจะดับทุกข์อย่างใด ท่องพระรัตนตรัยแล้วฮู้สึกอย่างใด ทักอารมณ์ฮู้สึกอย่างใด แม้แต่คนในทัณฑสถานเนี่ย ตี้อยู่รวมกั๋น บางคนมีอารมณ์ร้าย พอมีอารมณ์ร้ายเกิดขึ้นปุ๊บ เพื่อนๆ ทุกคนบอกว่า ท่องพระรัตนตรัยแหละ เพื่อนๆ ทุกคนจ้วยกั๋นเชียร์ว่า รีบทักอารมณ์สิ ปรากฏว่าอารมณ์ตี้มันจะเกิดขึ้นน่ะ เขาได้เรียนฮู้มัน ไม่กระทำตอบต่ออารมณ์ แต่ถ่ายเทอารมณ์มันออกมา โดยตี้คนข้างในเนี่ยช่วยกั๋น และสิ่งตี้เกิดขึ้นเนี่ยหยัง ตี้เกยแกล้งกั๋น ตี้เกยทำร้ายกั๋น ตี้หมู่เฮาต้านตังหลายเกยดูหนังอะ แบบในคอกมันก็มันจะมีแบบบางครั้งบางทีมันมีแกล้งกั๋น บางทีมันมีเป๋นพรรคเป๋นพวก ในด้านตี้มันบ่ดีเนี่ย สิ่งเหล่านี้แหละมันก้อยๆ กลืนเข้าไป มันไปปรับ มันไปเปลี่ยน จากตี้แต่ก่อนทุกคนจะต้องเซฟตั๋วเก่า ทุกคนจะต้องปกป้องตั๋วเก่า ก๋านปกป้องตั๋วเก่าของแต่ละคนก็คือก๋านทำหื้อตั๋วเก่าเข้มแข็งแข็งแรง โดยก๋านใช้ก๋ำลัง ใผมีก๋ำลังเหนือกว่าก็คนนั้นน่ะเก่งกว่า เมื่อก่อนมันเป๋นอย่างอั้น แต่เวลานี้เมื่อมีพระรัตนตรัยและฮู้จักก๋านทักอารมณ์ ทุกอย่างมันสมูทเป๋นอันนึ่งอันเดียวกั๋น ทุกคนเริ่มกึ๊ด เริ่มทำ เริ่มอู้ไปในแบบเดียวกั๋น คือตางอันจะป๊นทุกข์ ทุกวันทุกคนจะมีก๋านท่องพระรัตนตรัย ทุกคนจะได้เรียนรู้ก๋านทักอารมณ์ ท่องธาตุกรรมฐานเนี่ย เขาเก่งมาก อาตมาภาพเนี่ยกว่าจะท่องธาตุกรรมฐานได้เนี่ยใจ๊เวลาเป๋นเดือน ในทัณฑสถานหญิงเนี่ย โอ้ ฮู้สึกว่าฝึกกั๋นเพียงแค่อาทิตย์เดียว ต๋อนนี้ท่องได้หมดแล้ว ธาตุกรรมฐานสี่ ธาตุสี่คือธาตุดินเรียกปฐวีธาตุ ธาตุน้ำเรียกอาโปธาตุ ธาตุไฟเรียกเตโชธาตุ ธาตุลมเรียกวาโยธาตุ ธาตุอันใดมีลักษณะแข็งแข็ง ธาตุนั้นเป๋นธาตุดิน ธาตุดินตี้มีในกายนี้คือผมขนเล็บฟันหนังเนื้อ เก่งขนาด ญาติโยมต้านตังหลาย ถามว่าทำไมหมู่เขาจะต้องมาเรียนรู้วิธีก๋านท่องสิ่งเหล่านี้ เพราะสิ่งเหล่านี้คือความรู้ ตี้จะเข้าไปสอนจิต จิตตี้มันกระด้างกระเดื่อง จิตตี้มันเป๋นตุ๊กข์ จิตตี้มันยึดมั่นถือมั่น เพราะมันยังบ่ได้ฮับก๋านเรียนรู้ จึงเป๋นหน้าตี้ของเฮา ตี้จะต้องเพิ่มเติมความรู้ให้กับจิตของตั๋วเอง ทีนี้เมื่อจิตของตั๋วเก่าได้ฮับก๋านเรียนรู้แล้วเนี่ย มันก็จะแยกแยะผิดชอบชั่วดี สิ่งใดควรทำ สิ่งใดไม่ควรทำ ปรากฏว่าล่าสุดอาตมาภาพเข้าไปบรรยายตี้ทัณฑสถาน มันมีแต่รอยยิ้มและความหวัง ทุกคนยิ้มแย้มแจ่มใส พอได้หันพระมีความสุข ทุกคนเหมือนปี้เหมือนน้องกั๋น ตี้อยู่ในหั้นแบบครอบครัว แม้แต่เจ้าหน้าตี้ตี้เมื่อก่อนเครียดนะ ญาติโยมต้านตังหลาย เครียดมากกับก๋านคุมผู้ต้องขังเนี่ย บ่าเดี่ยวนี้ก็เปลี่ยนไป อาตมาภาพบ่ใจ้ใจ๊พระรัตนตรัยสำหรับผู้ต้องขังอย่างเดียว แต่ก็ยังใจ๊กับเจ้าหน้าตี้ผู้คุมขังด้วย เพราะความรู้สึกความเครียดเฮาเนี่ย ใผเข้าไปอยู่ใก้เขา ใผเข้าไปคลุกคลีเนี่ย มันจะผสมกั๋น จ๋ำเป๋นอย่างยิ่งตี้ทั้งทัณฑสถานจะต้องเรียนรู้ไปด้วยกั๋น อาตมาภาพก็หื้อเรียนรู้ทั้งหมดเลย ปรากฏว่า โอ้ ไล่ตั้งแต่ท่านผู้อำนวยการลงมา อย่างล่าสุดเนี่ย ท่านผู้อำนวยการถวายเพลนะ วันนั้นเฮาแป๋งอะหยังนะ แก๋งหน่อเนาะ แล้วก็อันลาบคั่ว ผู้อำนวยการทำ ญาติโยมผู้อำนวยการทัณฑสถานเนี่ย ก็ทำ ทำแล้วก็นอกจากจะถวายพระแล้วก็เอาแจกเจ้าหน้าที่ เจ้าหน้าที่ก็มานั่งกิ๋นข้าวตวยกั๋นเนี่ย บอกว่าภาพนี้บ่เกยปรากฏมาก่อนนะ ปกติเนี่ยจะมานั่งล้อมวงกิ๋นข้าวมีความสุขตวยกั๋นอี้เนี่ย มันบ่ค่อยมี เพราะต่างคนต่างก็ต้องมีหน้าที่ตี้จะต้องดูแล มันตึงเครียดไปหมด นี่คืออาตมาภาพเอามาเล่าหื้อญาติโยมฟังว่า ขนาดคนตี้เขาประสบกับความตุ๊กข์อย่างมากเนี่ย โรคซึมเศร้าตี้กึ๊ดว่าบ่หายเลยเนาะ แถมไปอยู่ในสถานตี้ตี้กดดันขนาดนั้นเนี่ย มันยังทำหื้อรีแลกซ์ได้เลย ยังทำหื้อผ่อนคลายได้เลย แล้วพวกเฮาน่ะอยู่บ้านตี้เฮาฮัก อยู่บ้านตี้เฮาสร้างขึ้นมาเอง มีครอบครัว มีลูก มีหลาน แล้วเฮามาเป๋นซึมเศร้าเนี่ย มาเป๋นโรคกึ๊ดนักกึ๊ดมากเนี่ย เอ๊ะ มันบ่ใจ้เรื่อง เพราะฉะนั้นน่ะ ขอฝากบรรดาญาติโยมสาธุชนทุกท่านทุกคนไว้เนาะ ขอบรรดาญาติโยมต้านตังหลายเนี่ยจ้วยกั๋น ถือว่าจ้วยกั๋น จ้วยอาตมาภาพกำ อาตมาภาพตั้งใจ๋อย่างยิ่งตี้จะทำอย่างใดก็ได้หื้อเรื่องของพระรัตนตรัยเนี่ย ยาสองเม็ดเนี่ย ตี้จะสามารถป้องกั๋นคุ้มครองป้องภัยญาติโยมหื้อห่างไก๋จากโรคซึมเศร้าได้เนี่ย ญาติโยมมาจ้วยอาตมาภาพกำ ป้อแม่ศรัทธาญาติโยมอยู่บ้านใดอยู่อำเภอใด จ้วยกั๋นกำ จ้วยกั๋นกระจายนี้ออกไป จ้วยกั๋นกระจายพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถเนี่ย จะบริกรรมอย่างใด จ้วยกั๋นแนะนำ จ้วยกั๋นบอกวิธี ใผมีลูกบอกลูก ใผมีหลานบอกหลาน มีป้อมีแม่บอกเปิ้น กั๋นไว้ในใจ๋ เอาท่องไว้ในใจ๋ บ่ต้องนั่งสมาธิ บ่ต้องเดินจงกรม บ่ต้องนุ่งขาวห่มขาว ต้านตังหลายจะเยียะหยังก็ต๋าม จะแป๋งสวนแป๋งไฮ่แป๋งนา จะประกอบกิจก๋ารงานหยัง ระลึกพระรัตนตรัยไว้ในใจ๋ เพราะมันเป๋นงานภายใน บ่ใจ้เป๋นงานภายนอก กั๋นไว้ดีกว่าแก้ จ้วยอาตมาภาพกำ จ้วยขยายออกไป ขยายออกไป แล้วเดี๋ยวเฮาจะมาจ้วยกั๋นดูว่า หลังจากตี้หมู่เฮาต้านตังหลายจ้วยกั๋นขยายเรื่องพระรัตนตรัย อันจะสามารถคุ้มครองและเยียวยารักษาโรคซึมเศร้าได้เนี่ย เฮาจะมาจ้วยกั๋นวัดผลดูว่า โรคซึมเศร้าในจังหวัดเจียงใหม่ของเฮาเนี่ยมันน้อยลงก่อ แต่ต้องขอเจริญพร ขอแรงโยมป้อโยมแม่ศรัทธาทุกท่านตวย ถือว่าอาตมาภาพมาขอบิณฑบาต ตี้มาขอนี้บ่ใจ้ขอเพื่อตั๋วเก่า แต่ขอเพื่อสังคมประเทศชาติ ขอเพื่อปี้น้องศรัทธาจาวจังหวัดเจียงใหม่ของเฮา จะได้ปลอดภัย และก็ห่างไก๋จากโรคซึมเศร้านี้ เพราะฉะนั้นขออนุโมทนา แล้วก็ขอบคุณป้อแม่ศรัทธาญาติโยมทุกท่าน อย่าลืมเน่อ วัดยางกวงของเฮามีปฏิบัติธรรมบวชเนกขัมมะบารมี วันตี้ 2 3 4 พฤษภาคมนี้ เพราะวันตี้ 11 เป๋นวันวิสาขบูชาแล้ว เฮาก็จะปฏิบัติธรรมบวชเนกขัมมะบารมี 2 3 4 ศุกร์เสาร์อาทิตย์ เชิญชวนป้อแม่ศรัทธาญาติโยม ใผว่างก็มาร่วมกั๋น มานอนวัด 2 คืน 3 วัน อยู่ตวยกั๋นตี้วัดยางกวงของเฮา โมทนาด้วยอำนาจแห่งคุณพระรัตนตรัย ได้ตามอภิบาลคุ้มครองรักษาญาติโยมทุกท่าน ขอโยมป้อโยมแม่ศรัทธาต้านตังหลายสุขก๋ายสบายใจ๋เน่อ จะทำกิจอันใดแต่นี้ไปก็จงพลันสำริดสำเร็จผล เหลือกิ๋นเหลือตาน เข้านิพพานจาตินี้ เหมือนกั๋นทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง ขอเจริญพร โลกเป็นไปกับด้วยเทวดามารพรหมในหมู่สัตว์